다음 증상이 있는지 체크해 보세요. 양약을 오래 먹어도 낫지 않는다. 영방검사상 큰 이상은 없다. 또는 천식 진단을 받기도 합니다. 기침을 하면 얼굴이 뻘겋게 될 정도로 심하게 기침이 나온다. 있는 부위가 가려우면서 기침을 동반한다. 보통 밤에 더 심해집니다. 가래가 많지는 않다. 목에 가래가 붙어 있는 것 같다고 얘기를 많이 하시고, 가래가 있다고 해도 많은 가래는 아닙니다. 이런 기침이 만성기침의 대부분인데, 이런 경우는 한방으로 완치가 가능합니다. 대부분 양방의원에서 엑스레이에 큰 이상이 없고 약을 먹어도 기침이 호전이 안 되어서 종합병원 가기를 권유받아 환자분들은 걱정을 하게 됩니다. 양약으로 치료가 잘 안 되기 때문에 이런 일이 생기는 것이지 폐암 등 다른 질환이 있어서 그런 것은 아닙니다. 종합병원에서 큰 돈을 들여 객단검사, 결핵검사, CT, 폐기능 검사 등 정밀 검사를 받지만 대부분 큰 이상이 없다고 하면서 다른 특별한 치료는 없다고 합니다. 환자는 기침이 심하지만 어차피 진해 거담제 외 다른 양약이 없기에 1차 양방의원에서 썼던 효과가 없었던 약을 그대로 쓰는 수밖에 없습니다. 또 치료가 잘 안되고 기침할 때 심하게 하므로 그냥 쉽게 천식이라고 진단을 합니다. 그리고 스테로이드 등을 추가로 처방하기도 합니다. 그러나 여기서 천식이란 검사상 이상이 있어서 추가로 진단하는 것이 아니라 양약 치료에 낫지 않으면 최근에 천식이란 진단명으로 포함시킨 경우로 기관지 협착 등 전통적인 천식인 기관지 천식에 해당하는 진단 기준이 되는 다른 증후가 없고 한방 치료로 완치가 가능하므로 걱정할 것이 없습니다. 만성기침은 대부분은 앞에서 본 증상을 가지는데 이것은 폐기관지가 건조해서 생기는 질환이므로 물에 대해서 먼저 설명드리겠습니다. 물이 너무 많아 노폐물이 된 경우를 담음이라고 했으며 콧물 가래와 같이 노폐물이 된 물이 많은 상태를 말합니다. 물이 너무 적어 건조하여 각 조직의 재생이 안 되는 상태를 음호라고 하여 치료를 해왔습니다. 이 경우가 만성기침의 대부분인 많은 기침에 해당합니다. 물이 많으면 습해집니다. 양약은 습한 상태는 대증 치료약이 있습니다. 물이 많은 상태, 즉 분비물이 많은 콧물, 가래가 있는 기침은 양약도 대증 치료약이 있습니다. 양약은 물이 많을 때 물을 말리고 없애는 것을 잘 합니다. 한방에서도 콧물 가래가 많은 경우에도 침, 의료보험이 되는 한방 가류약을 드시면 효과가 굉장히 빠릅니다. 건조하면 생명력이 줄어들어 마른 땅에 식물이 안 자라고 가을에 건조해지면 낙엽이 되듯이 생명도 살기 힘들어집니다. 건조하면 인체에서도 재생, 회복이 잘 되지 않습니다. 건조한 질병에는 양방에서는 약 자체가 없습니다. 양방에서는 건조한 것은 세균등이 들어온 것이 아니라 병으로 인식 자체를 안 하고 있기 때문입니다. 양방에서 건조할 때 물 먹으라고 합니다. 또 눈이 건조하면 인공 눈물을 넣고 피부가 건조하면 로션 바르라고 하지 약을 처방합니까? 대부분 음호하신 분들은
체액 흡수 장애가 있어서 물을 먹어도 소변만 더 자주 보시고 건조는 호전 안 되는 경우가 많습니다. 그래서 건조해서 생기는 병들, 코 막히는 비염, 마른 기침, 안구 건조증, 입마름 등은 양약 자체가 없어서 서울대를 가도 낫지를 않지만 한방 치료로는 쉽게 치료가 가능합니다. 이러한 건조하여 점막 재생이 안 되는 병에 보음하는 한약을 사용하면 분비를 촉진시켜 건조 자체를 치료합니다. 분비를 촉진시켜 체액대사를 개선하고 인체의 재생 능력을 높여줘서 완치가 가능합니다. 한약이 부담되시면 천돌혈 등의 약침 시술로도 효과가 있습니다. 약침은 한약재를 가지고 만든 주사제입니다. 위에는 잠꾸러기라고 합니다. 몸을 촉촉하게 하는 진액 생성과 재생, 회복이 주로 수면 중에 이루어지므로 생긴 말입니다. 따라서 마른 기침이 있으시면 불면증을 동반하는 경우가 많습니다. 불면증은 한약으로 치료가 가능하므로 같이 치료하는 것이 좋습니다. 불면증은 따로 유튜브에 설명해 놓았으니까 한번 같이 보시면 더욱 좋습니다. 기침 가래에 사용하는 양약에 대해 보충 설명해 드리겠습니다. 바쁘신 분은 이후의 내용은 안 보셔도 됩니다. 양약이 거의 다 몸에 해롭지만 기침 가래 천신약은 특히 해롭습니다. 양방에서 기침 가래의 가장 많이 사용하는 진해 거담제인 코데인, 덱스트로메트로판의 경우 마약류, 향정신성 의약품임에도 불구하고 효과가 좋다는 이유로 병원에서 주로 가장 많이 사용하고 있습니다. 2017년 매출액이 243억 원으로 양방 진해 거담제 매출액 1위인 코프 시럽도 주성분이 코데인입니다. 코데인은 마약류 성분입니다. 다음은 네이버에서 코데인으로 검색한 첫 번째 화면 그대로 캡처 사진입니다. 한번 검색해 보십시오. 양약은 가래를 말려서 오래 사용하게 되면 폐 기관지가 건조해지게 됩니다. 건조하여 점막 재생이 잘 안되면 마른 기침이 됩니다. 마른 기침이 되면 동영상 맨 처음에 말한 증상이 되면서 만성기침이 됩니다. 하지만 본원 치료를 받으면 완치가 가능합니다.